올 투게더 바이스클 스타일. 나눠서 이제 출발합니다. 나눠서 여기 등산객분들이 많아가지고 네, 저희 3명이 대표님 따라가기. 대표님 멋진 스킬을 보여주세요. 자, 황토길이 되게 멋진 곳, 황토길이 되게 좋은 곳, 건강한 계족산. 서행 서행. 안녕하세요. 여기 계족산 황토길 둘레길만 10km예요. 간만에 저희 발끝살 대표님하고 자전거 타네요. 쫄보는 기어가고 있습니다. 황토의 그 저기를 느끼면서 가고 있네. 건강함. 와, 여기 여름에 맨발로 걸어도 참 좋은 황토길이에요. 황토예요. 네. 여기 이제 등산객분들이 많기 때문에 너무 시게 안 달리고 조심히 달려보겠습니다. 여기가 경사도 완만해가지고요, 그냥 운동 모드로 달려도 아주 끝장나는 곳이에요. 계족산 황토 둘레길. 힘들다. 핏발기. 힘들어요, 대표님. 경사 6%예요, 6%. 아우, 진짜. 너무 힘든데? 벌써 퍼졌어. 힘들어. 두 바퀴도 썬이 퍼졌습니다. 아휴. 6%, 7% 되고. 이거 거꾸로 왔어야 되는 거 아니야? 팀장님 따라잡기 힘들다. 은근 힘들어요. 7%야. 와, 여기 봐봐요. 여기 또 좋다. 여기 계단으로 쭉 돼 있어. 이렇게 밑에 등산로. 왔어. 누가 왔어요? 쫄보? 원래 여기 반대로 내려갔어야지. 다운이네. 이렇게 예전엔 이리로 반대로 갔었는데 지금 역방향으로 왔어요 이제. 찢어져서 달렸는데 다 붙었어 지금. 와우, 뭐야 이경환 선수 또 먼지 일으킨다. 먼지 일으켜. 어제
쫄보 삘 받았어. 풀책임을 이해해주세요. 이게 다 나눠서 출발했는데 다 같이 지금 합해졌어. 붙었다. 대표님하고 쫄보하고 붙었어요. 준하 할아버지 빨리 가자. 빨리 와요. 아, 힘들다. 팀장님. 인도가 환상적인 계족산. 예. 저 붙어서 따라가야 돼. 저 차량이나 지금 따라가서. 우후! 먼지를 일으키면서 가고 있습니다. 잡아야 되는데 쫄보하고 대표님 붙었어. 우후! 뒤처진 듯 하구만요. 대표님이 앞질러 가버렸어. 아닌가? 안 보여. 저기 지금 불 붙었어요. 네. 그죠? 정신으로 쫓아가겠어요. 대표님하고 쫄보하고 불 붙었네. 경쟁이야, 경쟁 지금. 왜 갑자기 붙었어? 그러니까. 갑자기 힐링해서 지금 다운힐이 경쟁으로 바뀌었어. 어허. 오호.
너무 털었어. 이제 계족산성 가는 길입니다. 여기 이제 겁나 센 길. 자, 삘 붙었던. 자, 쫄보하고 대표님 누가 이겼어? 아, 내가 촬영하려고 했는데 너무 앞에 막 가버리는 거야. 설마 대표님 뻥이죠? 다운이를 쫄보가 이겼다고? 근데 이거는 내 코스지. 근데 너 무서운데 어떻게 이거 막 이렇게 왔대? 이건 내 코스지. 스니커잖아 코너링, 쫄보 코너링 무서울 텐데 이렇게 왔대, 어떻게? 왠지 알아? 대표님이 너무 안 탔어. 진짜 승? 쫄보 승이야? 쫄보 승! 대표님의 그